ఈ టేబుల్ ఓకే అంటావా పక్క టేబుల్కి వెళ్ళి కూర్చుందాం? అరు నువ్వు ఎప్పుడైనా కన్ఫ్యూజ్ అయినప్పుడు కూల్గా కూర్చుని ఒక 10 లెక్క పెట్టు, తర్వాత డెసిషన్ తీసుకో, ఓకేనా? ఇట్స్ అ వెరీ ఓల్డ్ ఐడియా బట్ ఇట్ యాక్చువల్లీ వర్క్స్ అవుట్. 1 2 3 4 5 6 7 8 9 10 అక్కడికి కూర్చుందాం. ఎలా ఉంది అరు? నేను ఇలాంటి డ్రెస్ వేసుకుంటే నీకేం ప్రాబ్లం లేదు కదా? నాకేం బట్టలు వేసుకోవాలో తెలీదు, ఇక నీకు నేనేం చెప్తాను? ఎప్పుడు నీకేం కావాలో నీకే తెలియదంటావుగా. నేను చేసిన సర్వే ప్రకారం హియర్ ఆర్ యువర్ లైక్స్ అండ్ డిస్లైక్స్. సో ఇప్పటి నుండి నీకేం ఇష్టమో నీకు తెలుసు. ఏంటిది? సో నేను కూడా నీ సర్వే చేశాను. ఓ, నా సర్వేలో నేను తెలుసుకుంది ఏంటంటే నీ చాక్లెట్స్ అంటే చాలా ఇష్టం. ఎవరు చెప్పారు? నిన్న నువ్వు టీవీలో డైరీ మిల్క్ యాడ్ వస్తుంటే అదోలా చూసావు. నేను షార్ప్ కదా, పసికెట్టేసా. మొహానికి మొత్తం అలా రాసుకుంటే ఎవరైనా అలాగే చూస్తారు. నీకంటూ ఎలాంటి అమ్మాయి రావాలనుకున్నావు? నీలా కథలు చెప్పుకో. నేను వచ్చిన తర్వాత కాదు, రాకముందు. తెలీదు. ఏదో ఒకటి ఉంటుంది కదా, ఇలా ఉండాలి అలా ఉండాలని. కంప్లీట్గా ఎలా ఉండాలని ఐడియా లేదు, కానీ నాకు ఆ అమ్మాయి ఇంట్రెస్టింగ్గా అనిపించాలి. అంటే అంటే అసలు అర్థం కాకూడదు. ఈ బుక్స్లో నవల్స్లో క్యారెక్టర్స్ ఉంటాయి చూసావా, అలా ఉండాలి. రీసెంట్గా ఏం బుక్ చదివావు బాబు? స్వాతి వీక్లీ మ్యాగజైన్.